যতটা কাম আমরা করি অতটা আছে। আপনার বুড়া বুড়া মেসাব অকলে এনতানরে মুন্সি কইয়া থাকইন, ইতা বড় বালা বালা মানুষ। গেলায় পানি ভরানিত, কইলা, "সাত ঘাটর পানি লইয়াও।" বেটা বার অইছে, বার অইয়া আখতা পাইলো মেসাবরে, মেসাব লাখান দিতা। বুলে, "না, ওবারে মুন্সি সাবে কইছইন, থুড়া বেমারর লাগি সাত ঘাটর পানি।" বুলে, "বাবারে, আল্লায় এক ঘাট দি পারে না নি, সাত ঘাট?" হি বেটারে ইতা যত কও, ইতা মানতো না, তার বেমারি বালা অইতো, হিতা সাত ঘাট আনছে, আনিয়া দিছে। তো মেসাবে পড়ি দিছইন, গেছে। অউ যে মানুষটা ফটো কইলো, "এই আল্লায় পারইন না নি এক ঘাট?" বুখারী শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একবার বেমার অইলো, তাইন তান বিবি অকলরে কইলা, "সাতটা বর্তনর মাঝে পানি লইয়া আমারে গোসল করাইও।" সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এখন এমন এক সময় আইছে, যে সময়র মাঝে, এরে হুনো চাই, আগর মানষে যেকলাইন কইছইন, অকলাইন কামো লাগে। কিতাবর নাম অইলো আস-সুনুহাতুল মক্কিয়া, যাইন লেখছইন তান নাম অইলো সৈয়দ মুহাম্মদ হাকি ইবনে আলী ইবনে ইব্রাহিম আন-নাজিলি রহমতুল্লাহি তাআলা আলাইহি। তাইন কইছইন যে অউ কয়টা জিনিস করলে গরিবি আয়। এ কইয়া থাকলো আপনার কিতা, উবাইয়া পেশাব করলে গরিবি আয়, গার মাঝে আপনার ফেক লেপি দিলে গরিবি আয়, ফকিরর তলি থাকি কুন্তা খুজিয়া খাইলে গরিবি আয়, উস্তাদর নাম ধরিয়া ডাকিলে গরিবি আয়, পিয়াজ রসুনর পাত্তা জ্বালাইলে গরিবি আয়, সালামিত পাও দিয়া উবাইলে গরিবি আয়, দুই যে দরজা আছে, দরজার এক সাইডে এজান দিয়া উবাইলে গরিবি আয়, বুতা কলম দি লেখলে গরিবি আয়, আয়না ভাঙ্গা, ভাঙ্গা আয়না দি চাইলে গরিবি আয়, এর বাদে আপনার গাত কাপড় থইয়া এগু সিলাই করলে গরিবি আয়। ইতা হুনবা মানে কইতাম। কিতা জিও কও রে বউ? বড় করি কও না, না জি না কও না। না, সামনে মাততা কি, তুমি তো খালি জিও করিও, ঘরর এনতে বইও আন্দা করিয়া। এ তো দেখা যায় আগর মানে ইতা কইতা না নি? কুল্লুহা সাবিতুন বিল আহাদিসি সহিহাতে কামা ফি বয়ানিল আসরার। ই প্রত্যেকটা জিনিস অইলো সহি হাদিস দ্বারা সাবিত, বয়ানুল আসরার কিতাবর মধ্যে আনছইন। ঘরো মাকড়র জাল ফালাইলে গরিবি আয়, এর লাগি যদি কইনা দেখাত যায়, আর বেটিন যান, বেটিন কইনা দেখাত গেলে বিয়া উয়া বেশ অয় না। ইতা ওলা খুতবার করুন। ও বাড়ির কইনা সুন্দর আছে, আছে। বেশ সুন্দর কইতো না, তাইর উপরে পড়ি যাইবো। তো ইতা ওলা চলেও। তো বেটিন বিয়া সাব জিয়ত গেলে বেশ অয় না। আখতা যদি বাড়িত গিয়া দেখিলায় আপনার মাকড়র জাল, আইয়া কই, "ইতা গাদ্দা।" কিলা বুঝাইলা? ঘরো মাকড়র জাল। মাকড়র জাল ঘরো রইলে গরিবি আয়। মাকড়র জাল যে পুন্না কাপড় দি আপনার ইয়ো পরিষ্কার করলে গরিবি আয়। এর লাগি বেটিনতে দিয়ে কেউ নতুন বাগলা দিয়া মাকড়র জালরে সাফ করইন, ঠিক করইন না? তা সবটা সহি হাদিস দ্বারা সাবিত। কুল্লুহা সাবিতুন বিল আহাদিসি সহিহাতে কামা ফি বয়ানিল আসরার। নেও গিয়া হুনিলাও। ইটা কিতাবো পাইতায় না, আর কইতায়ও সাহস পাইতায় না। কওয়া যায় না কুনগে দলিল অইবো। হ্যাঁ? তো এর লাগিয়া কইয়া, তো ই জাগার মাঝে আইজ আইছো এক অলি আল্লাহরে জানিয়া নায় নি? তো ইনো আইয়া দোয়া করলে দোয়া কবুল অয়, তুমার বাড়িত আল্লাহ নাই নি? তে হনো থাকি করো না। ই বেটা যেতু কইবো, বুলে, "তুমার বাড়িত থাকি করো না, খালি অনো আল্লাহ নি", জবাব কিতা দিবায়? কুন্তা নাই। সমরকন্দ এক জাগা অইলো সোভিয়েত ইউনিয়নর, সমরকন্দ, বুখারা, তাশকন্দ, কাজাকিস্তান, আর্মেনিয়া, আজারবাইজান, ইতা অইলো সোভিয়েত ইউনিয়নর জাগা। সমরকন্দ একবার মেঘ দেয় না, সারা মানুষে মেঘর লাগি দোয়া করলা, দোয়া করার বাদে মেঘ নাই। অউ মানুষে কইলা, "এক কাম করো, ইনো আর না, চলো বুখারাত যাইতাম গি, ইমাম বুখারী সাবর রওজার ধারো, হনো গিয়া দোয়া করতাম।" হনো গিয়া যেমনে দোয়া করলা, মেঘ দিলাইলো। কিতা সমরকন্দর আল্লায় আর বুখারার আল্লায় দুইজন নি? না, তে ইনো কবুল করলা না, ইনো কবুল করলা কেনে? ইনো কবুল করলা না, হিনো কবুল করলা কেনে? বুলে ইমাম বুখারী রহমতুল্লাহ তাআলা আলাইহির খাতিরে কবুল করলা। এর লাগি শামী কিতাবর মুকদ্দিমার মধ্যে আল্লামা ইবনে আবিদিন রহমতুল্লাহ তাআলা আলাইহি আনছইন, যে সময় ইমাম শাফি রহমতুল্লাহ তাআলা আলাইহি কুনু মুসিবতো পড়িতা, ইমাম আবু হানিফা রহমতুল্লাহ তাআলা আলাইহির রওজার ধারো গিয়া দুই রাকাত নমাজ পড়িতা আর কইতা, "আয় আল্লাহ, ইমাম আবু হানিফা সাবর খাতিরে আমার তুমি কাম খানরে আসান করি দেও।" হ্যাঁ, তে তো দেখা যায় ইমাম শাফি সাবে আবু হানিফা সাবর কবরো গিয়া কিতা করতা? দোয়া করতা না নি? কিতা এখান শাফি সাবর সমান অইগেছইন নি? কবরো যাইতে যে খালি বাধা দেইন। ব্যাপার অইলো ইটা নায়, তান তান তো কবরও নাই, কি কাজে গিয়া দোয়া করতা? বাবাজি ভালা আছো? ও ভালা। বক, বাবা, বক। صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. হযরত আব্দুল কাদির জিলানী রহমতুল্লাহি তাআলা আলাইহি এনে অলি মানো নি? অউ উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। একজনে জিগাইছলা যে হযরত আব্দুল কাদির সাব বড় নি না হযরত আমিরে মাবিয়া বড়? অউ জুয়াব দিছইন যে হযরত আমিরে মাবিয়ায় আপনার যুদ্ধ করতে ঘোড়ার নাকেদি যে ধুইল হামাইছে, অউ ধুইলর বরাবর নায় আব্দুল কাদির জিলানী। সুবহানাল্লাহ। বুঝ পাইছো? অউ এর নাম অইয়া থাকলো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী অকল সব বেহেস্তি। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "أصحابي كلهم عدول بأيهم اقتديتم اهتديتم।" আমার প্রত্যেক সাহাবী অকল অইয়া থাকলা ইনসাফআলা, যানে তুমি লইবায়, তান লইয়া তুমি হেদায়ত পাইবায়। সুতরাং আর মাতায় না, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী অকল অইয়া থাকলা বেহেস্তি। হযরত আমিরে মাবিয়া রাদিয়াল্লাহু তাআলা আনহু সম্বন্ধে ইতা ইতা বাজে বক্কা মাত মাতিও না, এইন সাহাবী। এইন যেছা নায়, এইন অইলা সাহাবী। হিতা হয়তো পলিটিক্সর কারণে গিয়া অতা করছইন, হতা করছইন, ইগু অইন্য কথা। কিন্তু মূলত এইন অইলা আল্লাহর হাবিবর সাহাবী। আর আল্লাহর হাবিবর সাহাবী অকলর লাখান কুনু মানুষ দুনিয়াত অইতো পারতো নায়, কেউ না। তো কইলাম আব্দুল কাদির জিলানী সাব পর্যন্ত মানছইন না। আব্দুল কাদির জিলানী রহমতুল্লাহি তাআলা আলাইহি কইতা এক কথা মনো অইছে, পাইমু কিনা তুমাতানরে কই দেই। অউ তো আগেদিন ইয়ো আনলানি মহরম, মহরমর চান বাকি আছে তো। এখন তো 22 তারিখ অইবো রজব, রজব, শাবান, রমজান, এর বাদে তো জিলকদ, জিলহজ, মহরম। অউ তো অই যাইবায়। হ্যাঁ? অউ মহরমর যে নমাজ, শহীদর নমাজ কইন, আমরা ইটা বেটিন্তে কইন শহীদর নমাজ, ইলা হুনছো নি? কইন। তুমি তেন কুন্তাও বুঝো না, কানো তুলা নি, না হুনও না। হ্যাঁ, জি অয়। অউ তফসিরে রুহুল বয়ানর মধ্যে আল্লামা ইসমাইল নকি বারসাবি আফিন্দি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত আব্দুল কাদির জিলানী রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, ই হাদিসরে তাইন হযরত আব্দুল্লাহ ইবনে আব্বাস থাকি টানতে, টানতে, টানতে বহুত জাগা টানিছইন। কারণ আব্দুল কাদির জিলানী সাবে আব্দুল্লাহ ইবনে আব্বাসরে পাইবার কথা নায়। হইল থাকি টানি টানি আনছইন, আনিয়া কইছইন, যে মানুষে মহরমর দিন চাইর রাকাত নমাজ পড়িবো, প্রত্যেক রাকাতর মধ্যে 50 বার কুল হু আল্লাহ পড়িবো, চাইর রাকাতে 200 বার, পরওয়ারদিগারে আলমে তার সামনর 50 বছরর গুনারে মাফ করি দিবা। নারায়ে তাকবীর! নারায়ে রিসালাত! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! আশিকে রাসূলুল্লাহ! জিন্দাবাদ! ভাই অকল, মনো রাখিও, আমি তো পাইতাম নায়, কই দিলে, এই শবে বরাত কইয়া দিলে। শবে বরাত যেগু আছে, তো আইছে না নি? শবে বরাতর রাইতরে কইন নমাজর রাইত, আমরা ইতাত করিমগঞ্জ কইন কিনা জানি না, শিলচর আইলে খান দিবা এখন। হয়, হয়। শবে বরাতরে কইন আপনার জিও নমাজর রাইত। হামিম ওয়াল কিতাবিল মুবিন, ইন্না আনজালনাহু ফি লাইলাতিম মুবারাকাতিন ইন্না কুন্না মুনজিরিন, ফিহা ইউফরাকু কুল্লু আমরিন হাকিম। সূরা দুখান। অনর মধ্যে আনছইন, বাবু সৌমে শাবান, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি বুখারী শরীফর মধ্যে এক অধ্যায় রচনা করি লইছইন, এক চ্যাপ্টার রচনা করি লইছইন, অনো আনছইন। আর অউ যে আয়াত পড়িলাম সূরা দুখান, অউ সূরার মাঝে আপনার তফসিরে কশাফর মধ্যে আল্লামা জারুল্লাহ জমাখশরী রহমতুল্লাহি তাআলা আলাইহি আনছইন, যে মানুষে শবে বরাতর দিন 100 রাকাত নমাজ পড়িবো, 30 রাকাত নমাজর বদলা আল্লায় তারে দুজখ থাকি বাঁচাইবা, 30 রাকাত নমাজর বদলা আল্লায় তারে বেহেস্তো হারাইবা, 30 রাকাত নমাজর বদলা আর তার আখেরাতর ঘাটরে আল্লায় আসান করি দিবা, 3 30-এ 90, আর 10 রাকাত নমাজর বদলা তারে শয়তানর ফরিব থাকি বাঁচাইবা। ইয়াদ রাখিও। وقال ابن صلاح أن لها أصلا من السنة। ইমাম তকিউদ্দিন ইবনু সালাহ রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, ইগু সহিহ হাদিস দ্বারা সাবিত। উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। এর লাগি 100 রাকাত নমাজ ইগুন পড়িও, নমাজ ইগুনতা পড়িও। ইগে কইছে, একগে কইছে তো হুনছি, ও বেটায় কইছিলা, নমাজ নাই। বদরপুর একগে কইছে, শবে বরাতও নাই, তারে গুলি মারি দিছে। কইছি, বালা করছো, একবারে মিটাই দিছে। কথা বুঝছইন? অউ কইলাম এক কিতাব, আরোখান কিতাব না, অইখানর নাম অইলো মিনহাতুল খালিক আলাল বাহরির রায়িক, কিতাবর নাম। অউ এইন নিয়া সব উপরে আনছইন। প্রত্যেক রাকাতো একবার, পয়লা রাকাতো একবার, 100 বার কুল হু আল্লাহ, বাদর রাকাতো 99, 98, 97, 96, 95, অতা করি করি এক পর্যন্ত আনিয়া 100 রাকাত নিয়া কইছইন, লাস্টে নিয়া কইছইন, "ওয়ালা হরজা ফিল আমলে বিহা।" এই হাদিস দিয়া আপনার এই আমল করতে সময় কুনু যার শক নাই, কুনু অসুবিধা নাই। কটাই মোল্লা, মটাই মোল্লা বার অইছে, ইগে কয় নাই, ইগে কয়, "হে বেটাইন চাও, আমি দোকান করছি, ও দোকান চাইও, ও দোকান বালা করি চাইও পাইবায়।" তো এ অইয়া থাকলো আমরার অবস্থা। অউ অইলো আমরার অবস্থা। এর লাগি ভাই অকলরে, তুমি তাই বালা করিয়া তুমি তাইন বালা করিয়া চাইও, আমরার আগর যত মানষে যতটা করি গেছইন, ইতা কামর মাঝে বালাই আছলো। ইতা কাম করলে মানুষর লাভ অইতো। এখন খালি নাই নাই কইয়া কইয়া সারা শেষ করিয়া হারছইন, সব শেষ। আমার সাহেবে কইছইন, একদিন গেলা এক জাগাত ওয়াজো, গিয়া হারলে মেসাবে তানে কইলা মসজিদো যে আমার তো ইটা এখন ভাত তো কুন্তা খাবাইন না। তাইন কইলা, "রে বা, ইমাম রাখছো, খাবাইতা তো তানে ইটা।" বলে, "জি না, তার লগে থুড়া কুন্তা মাতলে কইবা, তুমি কাফির।" অতা করতে করতে তাইন আস্তা গাঁও কাফির বানাইলাইছইন, ই মুমিন ইমাম রাখবার থইবার জাগাও নাই। মাতলেও কাফির। তে অলা আমরার এক গুরু আছইন, খালি কইবা শিরিক, শিরিক। আল্লার হাবিবে কইতরা, "আমি দুনিয়া ছাড়িয়া যাইমু গিয়া, কিন্তু আমি শিরকর ডর তুমরারে ডরাইয়ার না। আমি ই কথা ডরাইয়ার না, তুমরা শিরকর মাঝে হামাইবা, বরঞ্চ আমি অউ কথা ডরাইয়ার যে তুমরা এগু থাকি আরগে বাড়বার লাগি বারবার চেষ্টা করবায়, অগু আমি ডরাইয়ার, শিরিক করবায়, ই কথা আমি ডরাইয়ার না। আর নবীয়ে না কররা, শিরিক ডরাইতা না, আর ই বেটায় মাততেও খালি কয় শিরিক। ওবা, তুমার তাইলে কইলাম একবার আইতায় সামনে, অউ জাগা আছে। জি? ও, সাল্লাল্লাহু। তাইন কইতরা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কবরো যে সময় নিয়া শুয়ানি অইলো, অউ সময় আমি কইলাম, লাস্ট বারর মতো আল্লাহর হাবিবর চেহারাখান দেখিলাই। কইয়া আমি কফন সরাইছি, সরাইতে দেখি আল্লাহর হাবিবর ঠুট মোবারকে অলা লড়িতরা। কান লাগাইয়া হুনলাম, আওয়াজ বারর, "আল্লাহুম্মাগফিরলি উম্মতি, আয় আল্লাহ, আমার উম্মতরে তুমি মাফ করি দেও।" কোর্টো গেলে সিনিয়র অ্যাডভোকেট যে, এ গিয়া হারলেও তার কেস উঠি যাইতো, সাহেবে লইলিতে অইবো, আর মাত নাই। অইন্য যেসার কেস থাউক আর না থাউক, সিনিয়র অ্যাডভোকেটর কেস লইতো, বলে, "আমি সিনিয়র অই গেছি।" মরতে মরতে যেগুর অয়, তার নাম অয় বুড়া, আর কাটতে কাটতে যেগুর অয়, তার নাম অয় মুড়া। অউ আমার লগর আর অলা আর নাই, ফুরাই গেছে, ওয়াজ কররা, ওয়াজ কররা মানুষ নাই। তো যাউক, আমি দুই চাইরটা কথা আপনারারে কইমু। আমি আয়াত পড়ছি, "ইন্নাল্লাযীনা ইয যালামু আনফুসাহুম", নিশ্চয় যারা যখন তারা জানর উপরে কুনু অত্যাচার করবো, জাউকা, ও মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তুমার গেছে আইবা, ফাস্তাগফারুল্লাহা, আল্লাহর গেছে মাফ চাইবা, ওয়াস্তাগফারা লাহুমুর রাসূলু, আর তুমি হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামেও তারার লাগি ইস্তেগফার করবায়, সুপারিশ করবায়, লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা, তারা আল্লাহ পাক পরওয়ারদিগারে আলম তওবা কবুল করনেওয়ালা আর রহম আল্লাহ পাইবা। অউ অইলো আয়াতর অর্থ। হাদিসর অর্থ অইলো আল্লাহর হাবিবে ফরমাইন, "হায়াতি খায়রুল লাকুম", আমি দুনিয়াত থাকাও তুমরার লাগি বালা, "ওয়া মামাতি খায়রুল লাকুম", দুনিয়া ছাড়িয়া যাওয়াও তুমরার লাগি বালা। তে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাইন তান কবর শরীফর মধ্যে জিন্দা, খালি not only তাইন, সব নবী অকলও। জরকানি ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জরকানি রহমতুল্লাহি তাআলা আলাইহি আনছইন, "ওয়ালিআন্নাহু সাইরুল আম্বিয়া রুদ্দাত আলাইহিম আরওয়াহুহুম বাদামা কুবিদু ওয়া উযিনা লাহুম ফিল খুরুজি মিন কুবুরিহিম লিত্তাসাররুফি ফিল মালাকুতিল উলিয়া ওয়াস সুফলা।" রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তান তান রুহ মোবারক কবজ করার বাদে ইজাজত দেওয়া অয়, তান তানরে বারইয়া তসররুফর মানা অইলো সব কাম কাজ করি যাইতা, সব কাম কাজ করতা। অউ এর নাম অইয়া থাকলো তসররুফ। আসমান জমিনর যত কাম কাজ সব করতা। তে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো আর তান আর মউত আর আছেনি? আছেনি? মাতো না? জি না। আল্লাহ কোরআন শরীফো কইছইন, "ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন", ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে দুনিয়া ছাড়িয়া যাইবা, মউত অইবো, বাকিতারও মউত অইবো। ই আয়াতর অর্থ কিতা? আয়াতর অর্থ অইলো, সূর্যরে আখতা আইয়া মেঘে ঢাকিছে, কিতা আস্তা বরস ঢাকিয়া রাখি দেইন, আখতা ঢাকিছে, আখতা ছাড়ি দিবো, অউ অইলো রাসূলুল্লাহ। আমার মাত বালা করি বুঝছো? মাত বুঝছো নি? হযরত ফজল ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু, হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহুর ফুয়া, আব্বাস অইলা রাসূলুল্লাহর চাচা। আল আদাবুল মুফরাদ কিতাবর মধ্যে ইমাম বুখারী রহমতুল্লাহ তাআলা আলাইহি আনছইন, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহু আতর মাঝে চুমা দিছইন, পাওত ধরিয়াও চুমা দিছইন। এক সাহাবিয়ে আরক সাহাবিরে করছইন। এখন মোল্লা বেটায় কয় যদি পারে না, তে আমরা মানমু নি? মাতো না। না, ইটা হুদ্দা খালি মাতইন না, দুয়ানা নিয়া। আদাবুল মুফরাদ কিতাবর নামও ই হুনছে না। যে মোল্লায় কইছে পারে না, তারে জিগাইও, ওখান দেখলেন। অউ চলের। সুতরাং হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহুর ফুয়া হযরত ফজল রাদিয়াল্লাহু তাআলা আনহু, তাইন কইতরা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কবরো যে সময় নিয়া শুয়ানি অইলো, অউ সময় আমি কইলাম, লাস্ট বারর মতো আল্লার হাবিবর চেহারাখান দেখিলাই। কইয়া আমি কফন সরাইছি, সরাইতে দেখি আল্লার হাবিবর ঠুট মোবারকে অলা লড়িতরা। কান লাগাইয়া হুনলাম, আওয়াজ বারর, "আল্লাহুম্মাগফিরলি উম্মতি, আয় আল্লাহ, আমার উম্মতরে তুমি মাফ করি দেও।" সুবহানাল্লাহ। এর উপরে যুদি ইগে কয় কানায় যে রাসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম তাইনও মুর্দা, হিও মুর্দা, তে মুর্দায় মুর্দারে, হি মুর্দা, এর লাগি সারা মানুষ মুর্দা মনে করে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুর্দা নায়। জিলাউল আফহাম ফিস সালাতি ওয়াস সালামি আলা খাইরিল আনাম কিতাবর মধ্যে ইমাম শামসুদ্দিন আবু বকর ইবনে মুহাম্মদ ইবনে আইয়ুব আয-যুরাই দামেশকি বে ইবনুল কাইয়িম আল জাওজিয়া তাইন এক হাদিস আনছইন। এইন ওহাবিও কিন্তু দেওবন্দি, অর্থাৎ দেওবন্দি অকলে এনে মানইন। কথা বুঝছইন? ইবনুল কাইয়িম জাওজিয়া হুনিয়ালে, তা যখন এক চিজ আর কি। এর লাগি কইয়া, দেওবন্দি মৌলবী অকলে খুব মানইন, এখানে আমান্না সাল্লাম কইয়া আল্লাহর মাত নাই। অনো তাইন এক হাদিস আনছইন, ইন্না লিল্লাহি তাআলা মালাকান আতাহুল্লাহু আসমাআল খালাইকি কুল্লাহা, ইযা মিততু ওয়া হুয়া কাইমুন আলা কবরি ইলা ইয়াউমিল কিয়ামাতি মা মিন উম্মতি ইউসাল্লি আলাইয়া সালাতান ইল্লা সাম্মাহু বিইসমিহি ওয়া ইসমি আবিহি ওয়া ইয়াকুলু ইয়া মুহাম্মাদু সাল্লা আলাইকা ফুলানুন কাযা ওয়া কাযা। হাদিস কইলা। আল্লাহর হাবিবে ফরমান, পরওয়ারদিগারে আলমে আমার কবর শরীফর ধারো একজন ফিরিস্তারে কিয়ামত পর্যন্ত রাখি দিছে। পৃথিবীর যে কুনু কোণা থাকি কুনু মানষে যুদি আমার উপরে কুনু সালাত পড়ে, সালাম পড়ে, দুরুদ পড়ে, তে ফিরিস্তা অকলে কইন, "ও আল্লাহর নবী, অমুকর ফুয়া অমুকে আপনার উপরে অলা সালাত আর সালাম পড়িছে।" হ্যাঁ। ইমাম জালালউদ্দিন সুয়ুতী রহমতুল্লাহি তাআলা আলাইহি খাসাইসে কুবরা কিতাবর মধ্যে ই হাদিসরে আনছইন। আর ইমাম শামসুদ্দিন সাখাবী রহমতুল্লাহি তাআলা আলাইহি তান কিতাবর মধ্যেও ই হাদিসরে আনছইন। ইমাম শামসুদ্দিন সাখাবী আরো থুড়া লম্বা করি আনছইন, মা মিন আবদিন ইউসাল্লি ওয়া ইউসাল্লিমু আলাইয়া ইল্লা বালাগানি সাউতুহু। পৃথিবীর যে হাইসু কান, পৃথিবীর যে কুনু জাগা থাকি কুনু মানুষে যুদি আমার উপরে দরুদ আর সালাম পড়ে, তে আমি আমার কান দিয়া শুনি। আবার কও, নবী আইছলানি, তে হুনছলানি, ইতা মাতে ইতা। হ্যাঁ? কিতা মাতইন ইতা? তো আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেগুরে মানইন, এরারে তো অলি আল্লাহ কইন না? জি। জি, জি, জি। এর মাঝে তো কুনু শক নাই, এরারে আমরা অলি আল্লাহ মানি। বালা মানুষ যারা অইয়া থাকবা, তারার মাত্র আল্লায় কইছইন, "ফাজকুরুনি", আমারে তুমরা ইয়াদ করো, "আজকুরকুম", তুমরারে আমি ইয়াদ করমু। তো আতাউল্লাহ সাবরে ইয়াদ করলে সারা মানষে নায়। তাইন আল্লাহরে ডাকি গেছলা, আল্লাহ ও তো মানষে ডাকিতরা, তার লাগি দোয়া কররা অইলো গিয়া। না, খালি দোয়া না, শিন্নিও কররা, টেকা নেও, শিন্নি করো, অলা মাত না। তো তুমি যুদি আল্লাহরে যাও, তো সবতা অইযিবো, আর কুনু অসুবিধা নাই।